손부터 좀 닦아주고, 이 손을, 그리고 이 오늘 고기 구울 후라이팬, 그리고 이 냄비입니다. 자, 뭐부터 하냐? 마늘을 몇 개 하는 게 낫지? 4개 하는 게 낫나? 4개? 여기다가 이렇게 하면은 되려나? 잘 나옴? 이렇게 한 다음에 이제 마늘 몇 개 정도 쓸까? 마늘 몇 개 정도 쓰는 게 나을 듯? 나을까요? 마늘 4개? 근데 이거 마늘 씻어줘야 되지. 마늘 씻어줘야 되지. 마늘을 몇 개 정도 씻는 게 나으려나? 다 씻어야 되나? 이거를 다 씻을까? 다 씻을까? 어떡할까? 다 씻어? 오케이. 자, 깨끗하게 씻었음. 깨끗하게 씻었고, 이제 칼로 이제 꽁다리를 잘라야 될 텐데. 칼이 어딨냐? 근데 칼 하는 거는 일단 칼로 써는 거는 님들 제가 잔인하니까 뒤에 보시고 계시고, 왜냐면 이제 칼 써는 거 보는 거는 잔인하니까. 마늘 냄새. 씨. 한 마늘 4개 정도만 4개 정도만 할게요. 4개 정도만. 자, 이제 이 마늘을 어떻게 하냐? 이 마늘을 어떻게 하냐? 이렇게 이걸로 이렇게 으깨줘요. 이렇게 으깨주고, 근데 제대로 안 됐네. 어쨌든 이렇게 으깨주고, 또 제가 손이 생명이기 때문에 저는 손을 최대한 이제 아껴야 돼서 조심 좀 할게요.
좀 요리사 느낌 나죠, 님들? 이 요리 좀 할 줄 아는 친구인가 느낌 나죠? 요리 좀 할 줄 아는 친구 맞습니다. 마늘도 시계 올라오네. 자, 이 정도면은 어느 정도 잘 다진 것 같죠? 이거는 어느 정도 잘 다졌어요. 인정? 그 다음에 손을 좀 닦아줘야 돼요. 손을 좀 닦아주고 이제 이 도마는 좀 치워주고 이 소고기에 소금간을 해줘야 돼. 소금간을 해줘야 돼. 소금간 벗겨주고 제대로 여기다 소금간을 해줘야 돼. 소금간을. 근데 소금이 어딨지? 안 들어갔네. 소금 어딨지? 생각해보니까 또 찾아야 돼. 잠깐만. 아니 굵은 소금 안 되잖아. 왜 굵은 소금밖에 안 보여? 지금 부모님들 나가셨거든요. 소금이 안 보이거든요. 소금이 큰일남. 여기 있다. 이거를 근데 이 소금을 제가 어떻게 이 소금을 뭐로 넣어야 되지? 제가 손으로 이렇게 잡기는 좀 그렇잖아. 손으로 집어서 하라고? 손으로 집기는 좀 청결하지가 않잖아. 손으로 하라고. 그럼 손도 닦고 올게요. 자, 소금을 한 꼬집, 한 꼬집 해서 이렇게 많이 넣어주면 안 돼. 조금만 넣어줘야 돼. 조금만 넣어줘야 돼요. 이게 많이 넣으면 짤 수가 있기 때문에 조금. 그 다음에 이제 어떻게 하냐? 여기로 넘어가야 돼요. 여기로 넘어가서 여기다가 이제 올리브 오일을 좀 뿌려줄 거예요. 올리브 오일을 좀 뿌려줄 거예요. 올리브 오일 이렇게 적당히 둘러줘요. 그 다음에 프라이팬을 이렇게 살짝 돌려줘요. 후추 안 뿌릴 거예요. 물 살짝 끓일 거예요. 귀찮게 하지 마셈. 여기
집게로 고기랑 면 둘 다 할 겁니다. 맞아요? 내가 어떻게 봐. 내 요리 실력만 보여주러 왔어 오늘. 소리 많이 이상해요? 아, 소리 이상해? 예뻐. 님 소리 이상해? 소리 이상해요? 괜찮아? 이상해? 내가 데이터 막 계시면 계시면 안 돼? 아, 아, 님들 때문이 아니라 이거 터져가지고 이거 껐어요 불. 개빡침. 아니 아니 그러면은 다시 켭니다 불. 불 켜요? 불 켭니다. 근데 고기 굽는 불은 좀 약하게 해야 되나? 세게? 그럼 둘 다 구로 할게요. 둘 다 구로. 불 7 정도? 그러면은 7로. 고기 맛있겠지? 미디움 레어로 했다가 나중에 레어로 되는. 아직 치즈직이 안 되네. 아니 무슨 지지직 소리 나길래 난 된 줄 알았어. 가스불이 없어. 아니 어쨌든 어쨌든 잘할 거다. 마늘은 이제 고기 굽는 중간에 넣을 거예요. 열개 슬슬 올라오는데 올려볼까? 열개 슬슬 올라오는데 고기 넣어볼까 한번? Q&A? 그래. 뭐 물어보신 거 한번 물어보세요. 네, 본가예요. 누구 만들어주려고 하는 거야? 우리 지훈이 만들어주려고. 지훈이가 오늘 먹방하러 온대요. 이거 만들어주면은. 사실 오늘 몰래 온 손님 초비입니다. 초비. 지훈아 큰일 안 날려면 얼른 출발해야 될걸? 가자.
맛있겠지? 아니 몰입바 생각보다 빨리 안 끓이네. 자 이제 고기 다 뒤집으면 마늘 넣어줄게요. 오 냄새 봐, 냄새가 죽여. 근데 냄새가 말이 안 돼, 진짜로. 나 요리 잘하는데? 근데 이거 미쳤는데? 님들 그냥 너무 잘하는데 요리를? 아, 재능이 있다, 재능이. 이거 후레이크도 미리 넣는 거라 들었어. 이렇게 하는 게 맞을까? 나 살짝 걱정되는 거 같기도 한데? 저 살짝 걱정돼요, 님들. 나 이렇게 하는 게 맞는 걸까? 난 불 좀 줄여주고. 불 좀 줄여주고. 불 좀 꺼줘. 그래, 그래. 아니 근데 님들 이렇게 하는 게 불을 끄면 안 돼, 우리 요리는. 맞아, 레스팅을 하라고 들었던 것 같아, 내가. 이 레스팅해서 이 육즙을 살려야 된다 들었던 것 같기도 하고. 근데 그거는 고기가 두꺼워야 되는 거잖아. 고기가 엄청 두꺼워야 되잖아, 그거는. 맞아.
근데 어떤 사람이 갑자기 레스팅이래. 제가 어느 정도는 알아요, 님들. 들은 건 있어. 오이 냄새 나는데? 딱 이 정도만 하고, 근데 이 정도만 하고 면을 제 기억에 넣어야 되거든요? 이 면을 여기다 넣어야 돼, 내 기억상. 그치? 이 정도만 해, 이 정도만. 그리고 소스도 지금 넣는 거지. 소스도 지금 넣는 거지. 소스도 내 기억상 지금 넣는 거거든? 짜파게티 소스는 다 넣고, 이 너구리 소스는 한 3분의 1만 넣는 걸로 내가 기억해. 그래야 안 짜다 들었어. 야, 씨. 아, 나 이 정도면 괜찮다. 그 다음에 국자. 국자 어딨어? 큰일 났어. 국자가 사라졌어. 아니, 국자. 국자 어딨어? 야, 없는 대로, 없는 대로. 냄새 좋은데? 아, 근데 자꾸 굽는다, 팬을. 젓가락? 그래, 그래, 그래. 그래, 젓가락으로 하면 얼마나 편해. 버리라고? 야, 맛있겠잖아, 딱 봐도. 잘 됐잖아. 안 돼. 그 다 같이 했을 때랑 좀 다르다, 느낌이. 다 같이 저희 숙소에서 했을 때는 깔쌈하게 됐는데. 아, 근데 니네 저 요리 좀 잘하고 싶어. 요리 배우고 싶어. 어떤데? 어떤데? 이 정도면 괜찮지 않아? 안 괜찮은 것 같기도 하고. 자, 플레이팅. 이 요리의 꽃은 플레이팅이지. 하는 건 안 보여줄 거야. 님들 님들 플레이팅 망했으니까 그 컴퓨터로 올게요. 바이.